হকারর মাথা বেচা অর, বুঝছো নি? আমরা আর অত গভীরে যাইবার কাম নাই। হকার যে মিছিল করমু আমি, ওই টার্গেটে আমি চলিয়ার, বুঝছইন নি? আজকে বিকালে আপনে মিছিল করবা, কালকে সকালে আরেকজনে টানিয়া নিয়া মিটিং করবা। এই যে ছিনিমিনি খেলাগুলা হকার লগে, দয়া করি এগুলা বন্ধ করি লাউক্কা। নাবাদি বাদশাটা কিভাবে কে বিশ্লেষণ করছিলা, বাবুল সাব ওলা কইছিলা। এগু কইয়া মানুষর একটা বিভ্রান্তি সৃষ্টি করা। তে আপনে আমার মধ্যে একটা সংঘর্ষ তৈরি করা, আসলে এগু দরকার নাই। অনেকেও কইন, ডিসিসি মহোদয়ও কইছইন যে এখানো তো সিলেটর বাইরা মানুষ, আসলে তো ওকা সিলেটর লোকাল মানুষ প্রচুর আছইন, তারা তো কই যাইবা? আমরার হকারর কমিটি আছে, আমরার বড় ভাইয়াইন আছইন। হঠাৎ করি যে ইখানো আপনারা আইলা, আইয়া যে আদেশ নির্দেশ দিয়া গেলা, আমরার ভাইয়াইন্তে তো ডাকতা পারইন। হ্যাঁ, একটা কমিটি থাকে, একটা সমিতি থাকে, প্রত্যেকটা সংগঠন একটা কমিটি সমিতি থাকে। আমরা তো খুব বেশি কষ্ট পাইছি, কারণ আমরা বড় ভাই কেউরে ডাকলা না, কমিটিরে ডাকলা না, ডাকিয়া নিয়া আপনারা যে অভিযোগগুলা তারার কাছে দায়ের করতা আছলা, তারা কন্ট্রোল করতে পারে না, আপনারা সরজমিনো আইয়া এইগুলা তদন্ত করতা। আপনারা পরিবেশ ব্যবস্থা করুকা, করি আমরার লগে আলোচনা করুকা, আমরা কিলা আইতাম, এইলা আমরা আইতে আর রাজি না ভাই। আমরা বারবার ধাক্কা খাওয়াত আমরা রাজি না। আপনারা যদি সঠিকভাবে হকার আনতো চাইন তো হকার নেতৃবৃন্দর লগে আলোচনাত বউকা, বইলে একটা সঠিক সমাধান অইবো। আলোচনা ছাড়া হকার আপনারা মাঠো ঢুকাইতা পারতা না। তো রোড থাকি উঠাইতে অইলে বা জিও করতে অইলে তারার লগে ওই রকম ভালো ব্যবহার করিয়া, সুন্দর করিয়া, মাঠঘাট এগুলা পরিষ্কার করিয়া, ঘর করিয়া, তো গিয়া আনউক্কা। সিলেটো ভ্যারাইটিস মানুষ আছে ভাই, এর লাগি একজনরে যে কটাক্ষ করি আপনে আবাদি কইবা, আসলে ওগুন মানিয়া নেওয়া যায় না। তো আবাদি কওয়া যায়, আবাদির অর্থটা বুঝে না, আবাদি কারা কয়, এরা বুঝেন না, এরা কর। আবাদি আলতে এ দেশে সবাই, এ পৃথিবীর বুকেও কেউ চিরস্থায়ী না, চিরস্থায়ী নি, তে থাকতো গিলা, সবও আবাদি। ই হুদা ইখান ওই ঘাস কয়টা সাফ করিয়া, আর খাল সাফ করিয়া, সারা অনো হামাই যিমু। আর মোবাইলো খালি ভাইরাল আর ভাইরাল মোবাইলো, বুঝছইন নি? আমি একজন হকার, আমি বাসা থাকি এখন বারাই আইছি, আমারে চাইরজনে উঠিয়া কর, "ওরে বা, তুমার কান্দাত আমারে একটা ঘর দিও।" হ্যাঁ, চিন্তা করবা কিভাবে ভাইরাল অইছে হকার অকল, বুঝছইন নি? ইটা ভাইরাল কেন করা হয়? কেন ভাইরাল করা হয়? সিলেট হকার আজকে নতুন, 5 বছর ধরি নতুন আইছে নি হকারে যে কয়েকদিন পর পর ভাইরালটা করা হয়? ইটা দুঃখজনক। ইটার পিছনে কে বা কারা ইন্ধন দের।